เหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะ แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ ส่งสัญญาณจากวัดจ๊างก๊ำสู่สถานีวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท น้อมนำเอาธรรมะอันเป๋นกำสอน มาเตสน์มาเตสนา มาบรรยายธรรมะ หื้อท่านสาธุชนตี้อยู่ท่าดาฟังกั๋นอยู่ตางบ้านทุกวัน วันนี้เป๋นวันศีล เป๋นวันพระ เบื้องแรกนี้จะนำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปก่อนเนาะ โยขันแก้วสะห้าโกฏาก ต๋ามสมควรแก่เวลา แล้วก็จะเตสนาธรรม วันนี้เป๋นวันศีลแรก ก่อนจะเข้าพรรษาเนาะ เรื่องสุริยคราสกุมาร ผูกถ้วนนึ่ง มีจ๋ำนวน 14 ผูก 14 ศีล ญาติโยมได้ฟังแล้ว ใค่เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมก็น้อมเอิ้นเจริญปอนเนาะ กองทุนเผยแผ่ธรรมต๋ามตี้ท่านมีความพร้อม นำธรรมกำสอนเป๋นสัจธรรมความจริง เป๋นธรรมค่าวตี้บัณฑิตผู้ฮู้ เปิ้นก๊อนไก๊ดิสนาเอาไว้ก็นำมาเตสนาหื้อญาติโยมฟัง เบื้องแรกนี้ปากั๋นปู๋จาไฟไหว้พระ โยขันแก้วห้าโกฏาก สมาทานศีลห้าเป๋นลำดับไปก่อนเนาะ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ พระธรรม พระสงฆ์ ป้อแม่ และครูบาอาจ๋ารย์ ต่อไปก็โยขันแก้วห้าโกฏากเนาะ วันนี้เป๋นวันศีล เป๋นวันพระ ตั้งอกตั้งใจ๋ สาธุ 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 โอกาสะ ภันเต ข้าแต่พระปัญจรัตนา ผ่านแผ้วพระแก้วเจ้าห้าประก๋าน ต๋นทรงอนันตา ธิคุณญาณหาตี้สุดบ่ได้ เป๋นตี้ไหว้และสักการะปู๋จา อันมีองค์พระสัตถาสัพพัญญู พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า พระมหาชินธาตุเจ้า เจดีย์ไม้สะหลี มหาโพธิรุกขา พระมหาอุปคุตเถระเจ้า อันจะในวันนี้ก็หากเป๋นวันดีดิถีอันวิเศษ เหตุว่าเป๋นเดือน 10 เหนือออกหรือคืน 8 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ตี้ 25 เดือนมิถุนายน 2566 หมายมีสมณะศรัทธาพระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำเวียงเวฬุคามป่าซาง เป๋นต้นเป๋นประธาน พร้อมด้วยศรัทธาทายกทายิกา หมู่ราษฎร์ศรัทธาจุใหญ่น้อยจายญิง ผู้เปิดรายก๋านเสียงธรรมก่อนหลับต๋า วิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ หมู่เฮาเหล่าเจ้าข้าก็ยอมือ 10 นิ้ว ตั้งหว่างคิ้ว ก๋ายเกศา แตนข้าวตอกดอกไม้และธูปเตียน ว่าไว้เป๋นห้าโกฏหาก ปฐมวิภาคเบื้องต้น หนตี้ผู้ข้าตังหลาย จะขอน้อมถวายปู๋จาแล้ว จะขอสุมายังคุณองค์พระมุนีต๋นศักดิ์สวัสดิ์ กับตังพระบทพระบาทพระสรีระธาตุเจ้า เจดีย์ไม้สะหลีมหาโพธิ์ มีหลายโกฏนานา ตุติยา ขันปุ้นถ้วนสอง ผู้ข้าตังหลายปองน้ำมาเคนเบนถวายปู๋จา แล้วจะขอสุมายังพระนวโรกุตตรธรรมเจ้าเก้าประก๋าน 10 กับตังพระปริยัติธรรม อันโอฬารเลิศแล้ว อันเป๋นดวงประทีปแก้ว ส่องหนตางตติยวาน ขันปุ้นถ้วนสาม งามบ่เศร้า ผู้ข้านี้เล่า ขอปู๋จาแล้วจะขอสุมาคุณพระสังฆเจ้า หมายมีพระอริยสังฆเจ้า มีพระมหาอัญญาโกณฑัญญโคตร เก๊าเงาเอตระหิ ตราบต่อเต้าเถิงสังฆสมุติสังฆเจ้า เป๋นปริโยสารจตุตถวาร ขันปุ้นถ้วนสี่ งามล้นดี บ่อาจจักสังขยา ผู้ข้านี้นา จะขอถวายปู๋จาแล้วจะขอสุมายังพระกรรมฐานเจ้าตังสอง อันเป๋นกองแห่งสมถกรรมฐาน และกองแห่งวิปัสสนาธรรมดวงวิเศษ อันเป๋นเหตุหื้อสัตว์ฮอดไปฮอดเวียงแก้วยอดมหาเนรปาน ปัญจมาวาน ขันปุ้นถ้วนห้า ผู้ข้าตังหลาย จะขอถวายปู๋จาแล้วจะขอสุมายังคุณป้อ คุณแม่ คุณปู่ย่าตายาย คุณผู้มีอุปการะคุณตังหลาย และคุณครูบาอาจ๋ารย์ตังหลาย ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง อาจาริยะ อาจาริยังเจ้าตังหลาย ผู้ใดสั่งสอนยังโลกิยะ สั่งสอนยังโลกุตตระ สั่งสอนยังอักขระพยัญชนะคาถาเจ้าตังหลาย สั่งสอนยังสมถกรรมฐาน วิปัสสนาธรรมกรรมฐาน ตราบต่อเต้าเถิงอาจ๋ารย์ปัจจุบันนี้ไส้ ผู้ข้าตังหลายขอยอมือ 10 นิ้วนบน้อมไหว้และลวดขอปู๋จาสุมาหล่อน ว่าผู้ข้าตังหลาย ได้ประมาทะอเนกาจาติ หล่อนโดยมีกายกรรมตังกาย วจีกรรมกำอู้ มโนกรรมกำกึ๊ด ได้ประมาทะอิริยาบถะตังสี่ ได้นั่งได้นอนได้ยืนได้เตียว ฮู้แจ้งตี้ได้กระตำก็ดี บ่ฮู้แจ้งตี้หากได้กระตำดังอั้นก็ดี ผู้ข้าตังหลายก็กั๋วเป๋นโต้ษน้อยโต้ษใหญ่ ในพระแก้วเจ้าตังห้า จุ่งโผดกุณา มีธรรมะเมตต๋าอ่อยนา เป๋นปฏิกหาฮับเอายังเครื่องปรมามิสปู๋จาแห่งผู้ข้าตังหลาย แล้วเจ้าข้ามาลดโทษนกรรมตังหลาย หื้อกลายเป๋นนัตถิวิปาโก อโหสิกรรม อย่าได้เป๋นนิวรธรรมกรรมอันแก่นกล้า อันจักห้ามหนตางไปสู่จั๊นฟ้าและเนรปานเสียแก่ผู้ข้าตังหลาย เตี้ยงแต๊ดีๆ มีแต๊เฮาตังหลายฝูงมาแล้วแต่ปางก่อน ได้สักการะปู๋จาสุมาแก่องค์พระแก้วเจ้าตังห้าโกฏหาก มีองค์สรีสัพพัญญูพระพุทธเจ้าเป๋นต้น เป๋นประธานหันมาปูนปานนี้แล้ว ได้เสพสร้างนิสันตปราอานิสงส์ มีโดยประก๋านฉันใดก็ดี ขอจุ่งหื้อผู้ข้าตังหลาย จุ่งได้เสพสร้างนิสันตปราอานิสงส์ บำเพ็งโยควจระสัปปุริสะเจ้าตังหลายมาแล้วแต่ปางก่อน นั้นจุ่งจักมีเตี้ยงแต๊ดีๆ เตจะปุญญาราศีนี้นา ผู้ข้าตังหลายจักอุทิศถวายไปหากษัตริย์เจ้าตังหลาย บูรพาอาจ๋ารย์เจ้า สะเทวดา อันฮักษายังรวงอากาศกว้างกลาง ฮาวจากกามาวจระเทพิน อินทร์พรหมยมราช ครุฑนาคน้ำนาที นางนาฏไทยธรณี ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาดเมียดหมายตาน จุ่งมาปัตตาอนุโมทนา ทีฆากาลายามนี้ บัดนี้ ยามนี้นั้นจุ่งจักมีเตี้ยงแต๊ดีๆ บัดนี้ผู้ข้าตังหลายจะขอถวายปู๋จาสุมาเป๋นมคธภาษาบาลีว่า ส Sādhu. Idaṃ no aggimato pubbārājadānaṃ pūjāsaccakāravatthānaṃ sammāsambuddhassa dhammassa saṅghassa mahājinadhātu mahācetiyaṃ mahābodhirukkhaṃ sakkaccaṃ dema pūjema. Accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale ye mayaṃ buddha dhamma saṅgha kammaṭṭhānaṃ kammaṭṭhānadāyakācariyaṃ kammaṭṭhānaṃ kammaṭṭhānadāyakācariyā saṅkhātesu pañcaratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādiratanapañcakaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu khamantu sabbaṃ dosaṃ āyatiṃ saṃvarissāma. Na punevaṃ karissāma. Niccaṃ vata nibbānaṃ saraṃ vata nibbānaṃ nibbānaṃ paramaṃ sukhaṃ. ต่อไปก็สมาทานศีลห้าเน่อ Mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni samādiyāmi. Imāni pañca sikkhāpadāni samādiyāmi. Imāni pañca sikkhāpadāni samādiyāmi. เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสวดสมาทานศีลห้า โยขันแก้วห้าโกฏากเป๋นลำดับไปเนาะ เพื่อจะได้อาบน้ำฟังธรรมเป๋นลำดับไป วันเดือนปี๋ผ่านไปคล้ายความฝัน ชีวิตผันหมดไปน่าใจ๋หาย มวลญาติมิตรเงินทองของมากมาย ต้องมลายจากกั๋นเหมือนฝันเอย เมื่อมั่งมีมากมายมิตรหมายมอง เมื่อมัวหมองมิตรมองเหมือนหมูหมา เมื่อไม่มีมิตรเมินไม่มองมา เมื่อมอดม้วยหมูหมาไม่มามอง อย่าพูดมากปากกล้าเวลาโกรธ เสียประโยชน์โทษหนักเสียศักดิ์ศรี ต้องสะอาดอดกลั้นมีขันตี พูดให้ดีมีประโยชน์ไม่โกรธกั๋น อันนี้ท่านผู้รู้กล่าวเอาไว้ สักกะวะ ยามรุ่งแจ้งแสงทองส่องโอภาส ปักษาชาติส่งเสียงสำเนียงขาน จากฮังสู่หมู่ป่าสราธาร หาอาหารมุ่งหมายเลี้ยงก๋ายต๋น ตะวันบ่ายย้ายต่ำจะค่ำมิด ทุกชีวิตกลับแหล่งทุกแห่งหน เพื่อพักผ่อนหย่อนกายหายกังวล ดำรงต๋นต๋ามวิถีซึ่งมีมา ทุกชีวิตคิดไปคล้ายกั๋นสิ้น ต้องอยู่กินออกแรงแสวงหา เพื่ออยู่ดีมีสุขทุกชีวา ต๋ามประสาของสัตว์อุบัติกาย ต่อไปนี้ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา จะได้มีก๋านอาราธนาธรรมแบบเบ้าโบราณเน่อ กาโล ยันเต มหาวีระจัง ธัมมัง ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กโรมา ธรรมเตสนาเรื่องสุริยคราสกุมาร ผูกถ้วนนึ่ง มีจ๋ำนวน 14 ผูก ศีลนี้เป๋นศีลตี้นึ่งแห่งก๋านเตสนาธรรม ในรายก๋านเสียงธรรมก่อนหลับต๋า เพราะฉะนั้นทุกๆ วันศีลจะเป๋นพระธรรมเตสนาเน่อ ตั้งใจ๋ฟัง ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อารามเมติ สาธะโว ดูราโสตุจะนะ ต้านผู้ฟังตังหลาย ตี้ฟังรายก๋านเสียงธรรมนำ เสียงพระ เสียงธรรมก่อนหลับต๋า ตางวิทยุ 104.50 เพื่อก๋านศึกษาพระพุทธศาสนา และวัฒนธรรม อำเภอเมืองเจียงใหม่ ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำเวียง เวฬุคาม ป่าซาง หริภุญชัย แก้วกว้าง น้อมนำเอาพระธรรมเตสนาเรื่องสุริยคราสกุมารผูกตี้นึ่งมาเตสนา หื้อต้านตังหลายได้ฟังเป๋นลำดับไปปายหน้า ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้าแห่งเฮาเมื่อยังทรมาน สถิตสำราญอยู่ในป่าเจตวันอาราม อันเป๋นอารามแห่งนายอนาถปิณฑิกัสสะมหาเศรษฐี สร้างเป๋นตาน อันมีตี้ใก้เวียงสาวัตถีราชธานี ก็มีวันนั้นแล กาละนั้นเจ้าภิกขุตังหลายอันมานั่งยายเป๋นหมู่ ก็มากล่าวอู้เจียรจ๋ากั๋นว่า เตวทัตนั้นนาหยาบจ๊า ปองจะฆ่าสะหลีสัพพัญญู บุญบ่จูบาปตอบไส้ ได้ตกร้ายอเวจี เสวยตุ๊กขีไม่มาด บ่เว้นขาดคืนวันแลนา อะถะโข ภะคะวา อันว่าสัพพัญญูต๋นผ่านแผ้วป่าแป๊แล้วหมู่มาร พ่องสำราญยั้งอยู่ ได้ยินภิกขุภิสังฆาอู้กั๋น พระเล็งหันเก๊าเหตุอันจักควรเตสนา เพื่อสอนศรัทธามวลหมู่อันคองค้างอยู่สงสาร ได้เป๋ ได้ป๊นตางผานไม่เอา เอาต๋นเข้าสู่เนรปาน พระชินมารต๋นยศยอด จึงเอาธรรมมาโผดเตสนาว่า อตีเต ภิกขเว เอกราชา เอกรัตเถ รัชชัง กะเรสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นอันนั่งยายเป๋นถ้อย จุ่งดาจักถ้อย จุ่งดาจักก้อยดาฟัง ในอตีตังล่วงแล้วยังมี ต๊าวต๋นแก้วห่อใจ๋ มีนามใค่บอกกล่าวว่า ต้านต๊าวสุวรรณเนตรราชา เสวยพลาใหญ่กว้าง มีจื้ออ้างว่าแสงคำต๊าวทรงธรรมบ่ขาด ต๊าวมีนางนาฏเตวี เนื้อจื้อนามมีบอกไว้ว่านางนาฏไท้ ปะทุมะ ปะปุทธมา คือนางบัวแสง รูปพิมพ์แปงพิราช วรรณะอาจโสภา มีกัญญาหลายแหล่ มีกัญญาหลายหลาก 16,000 นาง 16,000 นาง หากแวดล้อมแห่แหนอ้อมเป๋นบริวาร ก็มีหั้นแลนา โสราจา อันว่าพญาสุวรรณา เนตรราชาเสวยพระรานั่งห้อง ยังมีน้องอยู่สองจาย มีพญาพายองอาจคนนึ่งจื้อญาณอามาตย์ว่าอั้น น้องแถมคนนั้นจื้อจุลอามาตย์ หากฮู้ฉลาดนำพร น้องสองต๋นนะ น้องสองคนนั้นเล่าหากจ้วยปี้เจ้าบุรี กิจจะใดมีก็จูจ้วยหื้อแล้วโดยจุประก๋านแลนา อันว่านางปทุมะ ปทุมมาภา คือว่านางบัวแสงหน่อเนาเตวีเจ้าสุวรรณราชา อยู่พังกาปราสาทร่วมท้าวราชบุรี สวัสดีค่ำเจ๊า บ่มีโศกเศร้าก๋านใด เอกรัตติยังมีในคืนนึ่ง นางนาฏนอน นางนาฏนอนในปราสาทดารุง นางก็ขุ่งฝันหัน ปูนอัศจรรย์ดูหลาก ฝันว่าไม้สะหลีต้นนึ่งหากฮ่มกว้าง อันอยู่สร้างบนฟ้าหยาดลงมาโลกลาเมืองคน ติดตี้กลางมณฑลปราสาทสองนา สองนานางนาฏเตวี มีรัศมีจ่องส่องแจ้ง ไปทั่วแห่งบุรี นางเตวีใจ๋จื้นรวดสะดุ้งตื่นมืนต๋า จึงลุกมาบ่จ๊ารีบล้างหน้าแปรงฟัน แล้วผายผันไปสู่ยังตี้อยู่ พญาเจ้าไขบอกเล่ากำฝัน หื้อเต้าหอจันทา เต้าหอจันทร์ตี้ไวฮู้แจ้งไขว้จุประก๋าน ก็มีหั้นแลนา ตถากาละนั้นพญาเจ้า ยินกำบอกเล่านางนาฏก็โอกาสหื้อพราหมณาจารย์ ฮู้จะ ผู้ชำนาญไตรเพทมาต๋ำนาย ตวยเหตุกำฝันตี้นั้น พราหมณาจารย์หนุ่มเนา ปากั๋นไหว้เต้าหอใจ๊วางแป๋นไม้ต่อหน้า แห่งเจ้าฟ้าผู้มีไขกำปีออกผ่อตังเลข ต่อคูณหารไปต๋ามฐานดูเศษกั๋นแจ้งเจตขีญา ก็ยอมือสา วานมือไหว้ ใส่เกล้าไหว้พระเจ้าออกกำแล้วไขกำบอกเล่าว่า ข้าแด่ต้านเต๊าป่าพาลากั๋น อันว่ากำฝันนี้นาบ่เศร้า โดยอินตาเจ้าฟ้า เจ้าว่าอยู่ฟ้าหากไหวนาเล็งดูผ่อจุมปูโลกไต หันเมืองไหน หันเมืองใหญ่ราชธานี อันจักเป๋นดีปายหน้า จึงหื้อต้านบุญกาเตวดาผู้มีบุญญาผาเสริฐ เอาก๋ำเนิดปฏิสนธิในเมืองคนโลกไต ในต๊องนางนาฏไท้มเหสี ผู้งามดีบ่เศร้า จักได้เป๋นแม่เจ้าปายลูน บ่ยาจะแลนา เมื่อนั้นพญาสุวรรณเนตรราชา ฟังโหราบอกกล่าวใจ๋จื้นเย้ายินดี จึงไขวาทีโอกาส หื้ออามาตย์เตรียมใจ๋รีบเร็วไว ตกแต่งอายังของพิมพ์แปง นานาคือเงินคำขาก้ายิ่ง เจ้าของสิ่งหลายอันเป๋นรางวัลหลายแหล่ ยื่นปันแก่พราหมณาจารย์ เขามีใจ๋บานจมจื้น ยกมือขึ้นอัญจุลีแล้วลาหนีคืนสู่ยังตี้อยู่ไผมัน ก็มีหั้นแลนา อัฏฐะปะอะปะระปาเค แลกแต่นั้นไปปายหน้า นางหน่อราราชเตวีดูงามดีบ่ไร้ ก็ทรงคับพระใดในตน 10 เดือนวนนาไขว้จอด นางแก้วยอดราชเตวีก็ผาสูติได้บุตรีน้อยอ่อน งามจะจ้อนโสภา ตังเตวดาอยู่ฟ้าผิวผ่องนา มีวรรณะ คนใดหันใจ๋จื้นปีติตื่นยินดี จาวบุรีมวลหมู่ ต่างกล่าวอู้จากั๋น บ่หลายวันปายหน้า ต๋นเจ้าฟ้าผู้เป๋นป้อ จึงใส่จื้อนางหน่อบุตรี หื้อเป๋นสรียอดซอย ว่านางอ่อนน้อยสีคำ หากเป๋นบุญนำหลายแหล่ จักได้เป๋นแม่พญาเจ้าบ่สงสัย แลนา อันว่านางสรีคำหน่อไท้ ก็อายุได้ 7 ปี๋ เต้าบุรีต๋นป้อนาง รักนางหน่อราชธิดา จึงหื้อเสนาอำมาตย์ แป๋งผาสาทหอใจ๊ หื้อสายใยกิ๋นกู้ ได้ขึ้นอยู่เจยบาน ทับตังบริวารจ้วยใจ๊ 500 นาง ได้เป๋นถลาตุ๊กเวทนาอยู่เฝ้า บ่หื้อเจ้าได้เคืองใจ๋ ก็มีหั้นแลนา สา อันว่านางสะหลีคำน้อยนาฏ มีวรรณะอาจโสภาดังคำขาต้านหล่อ แย้มแล้วผ่อดูงามฝูงจายลามลูกเต้า ตุ๊กเขตดาวปาลาผาถนาใค่ได้ ยังนางหน่อไท้แปงเมือง นางบุญเรืองอิ่มกาย ก็มักหมายใจ๋ บ่มักหมายใจ๋ใด เต้าฮักษาศีล ใสบ่ขาดบ่ประมาทในธรรม ภาวนานำใสปลอด คือเอายอดศีลปารมี วันเดือนปี๋มาไขว่ ถ้าหลาบอายุได้ว่า 16 ปี๋ โสมชะลี โสมชะลีแก่นไท้ก็กึ๊ดใค่ได้ปุตตา จึงยอมือสาวานมือไหว้ เถิงต้านไท้อินตาว่า ข้าขอขุนนาคา ว่าขอขุนนาคาคอ คาคอย ได้ลูกน้อยจายงามแด่เต๊อะ ว่าอั้นก็มีแล กาละนั้นว่าหินบัณฑุกัมพลศิลาบาท อันเป๋นทิพยาอาสน์แห่งพญาอินทร์สุรินทร์เจ้าฟ้า ก็ฮ้อนไหม้กระด้างแข็ง เต้าก็ทอดต๋าแยงหาเหตุ ในโขงเขตจุมปู ก็หันนางบุญจูนาถไท้ มักใค่ได้ลูกผู้ผาเสริฐอันล้ำเลิศด้วยปารมี เต้าว่าโสมชะลีเอกอ้าง บ่มีคู่ข้างสามิกา ก็ขุนอินตาฮู้แล้วเต้าต๋นแก้ว ก็เข้าไปหายังหน่อพุทธาต๋นองอาจ ขอโอกาสกำดี ว่ามาริสาดูราเจ้าผู้หาตุ๊กข์บ่ได้ บัดนี้ไส้เป๋นกาละอันผาเสริฐควรต้านลงไปเกิด ในมนุษย์เมืองคน เอาปฏิสนธิกำเนิดในต๊องนางผู้ล้ำเลิศ จื้อสะหลีคำควรจะแลนา ว่าอั้นเมื่อนั้นหน่อพุทธาต๋นซักซวาดก็รีบโอกาส ฮับโอกาสราธนาว่า สาธุดีดีแลนา กาในก๋างคืนวันนั้นเตี้ยงแล้ว เต้าแต้นแก้วอินตาก็เสด็จลงมาสู่ยังตี้อยู่นางบุญลือ แล้วเอามือเต้าถูกต้องยังตั๋วแห่งน้องแม่สะหลีคำ ผู้บุญนำยศใหญ่หยาด แล้วต้านไท้คุณสวรรค์ ก็เสด็จผันคืนสู่ยังตี้อยู่เวชยนต์ อันมีในเมืองบนภาคฟ้า ส่วนหน่อลาบุญ ต่อส่วนว่าหน่อลาโพธิญาณ สร้างสมภารยังไปแล้ว ก็กล้ากลาดแคล้วเมืองบน ปาเอาต๋นมาเกิดในต๊องนางผู้ผาเสริฐสะหลีคำ ก็มีหั้นแลนา ตะโตปะรัง แต่นั้นไปปายหน้า บ่พร่ำจ๊าเหิงนาน นางนงคานแก่นไท้ก็ปวดเมื่อยไข้ในตั๋ว บ่ใค่หัวใค่ปาก เอ๊ะเอ๊ะฮากฮาก ตึงวันนาดูผิวพรรณก็บ่เหมือนเก่า เหตุหน่อ พระเจ้ามาเอาปฏิสนธิในต๋นนั้นแลนา เมื่อนั้นนางปทุมมาบัวแสง ผู้เป๋นแม่แฝงกิ่งฮอย เถิงลูกน้อยเมือง เถิงลูกน้อยญิงเดียวว่านางต๋าเขียวลูกแก้ว เหิงนานแล้วบ่หันมา บ่มาหา ย้อนโลกามาตอง หรือว่ายังอยู่ห้องสันดีนั้นจา กั๋นขณา กั๋นนางคะนิงหาดังนั้นแล้ว ก็กล้ากาดแคล้วลีลาไปสู่ผางกาผาสาท อันเป๋นตี้อยู่แห่งนางนาฏสะหลีคำ มากั๋นนางบุญหนามหน่อเนาได้หันลูกเต้าใสใจ๋ ยินสงสัยมีมาก เนื้อตั๋วหากพร้อมเหลือง จอมนางเมืองผู้เป๋นแม่ จึงกล่าวแก่ลูกญิงเดียว ว่าดูราสมชะเลวน้อยนาฏ กั๋นอยู่ผาสาทหอใจ๋ โลกาได้มาตองตกสู่ห้องกายา หรือว่าสายต๋าลูกเต้า ตุ๊กข์โศกเศร้าสังจา หรือมีพญาต้านเต๊า ตังลูกเต้าหมู่จายลาม พงยังงามเป๋นบ่าว ตังเฒ่าเฒ่าถารามแล้ว คืนมาแผวผาสาทแห่งนางนาฏ สายต๋าจุ่งใค่จ๋าบอกแม่ หื้อฮู้แจ้งแก่หัวใจ๋แด่เต๊อะ ว่าอั้นตี้นั้นนางสะหลีคำหน่อไท้ ยอมือไหว้แม่ทูลลาว่าแล้ว ใค่กำจ๋าบอกแม่เจ้า ตั้งแต่เก๊าเถิงปาย โดยปริยายดังกล่าวแล้ว หื้อแม่แก้วได้ฮู้จุประก๋าน ก็มีอั้นแลนา เมื่อนั้นนางเตวีผู้เป๋นแม่ ยินงืดนักแก่ ยืนนายงืดแต๊นักหนา ก็เจียรจาอ่อนอ้อยกับลูกน้อยญิงเดียวว่า ดูรานางต๋าเขียว เอกอ่างทองบ่ลางบ้อยมี เจ้าเป๋นลูกพญาต๋นยศใหญ่ ฝูงไพร่ไตรจักดูแควน ตุ๊กดินแดนจักตานถอย จักตานถอย คนใหญ่น้อยจักนินทา กั๋นกำลือจาไปเถิงป้อ กำกล่าวยอไปเถิงหู เตี้ยงบ่อินดูเฮาแม่ลูก จะได้ถูกทัณฑกรรมแต๊แลนา ว่าอั้นแล้วนางแก้วก็ลีลาไปสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา กั๋นเถิงก๋างคืนมาฮอด ส่วนนางยอดหอจันทร์ ก็ได้นิมิตฝันประหลาดว่า ต้าวองค์อาจ ต้าวต๋นองค์อาจอินตา เสด็จลงมาจากฟากฟ้าหว่ายนา สู่หอใจ๋แล้วจาไขกำอ่อนอ้อยว่า ดูรานางนาฏน้อยสะหลีคำ เจ้าอย่ามีกำฮ้อนไหม้ อันลูกไท้ในต๋นบ่ใค่จ้อย บ่ใจ้คนถ่อยจ๊า หากเป๋นเจ้าฟ้าโพธิญาณ จุงใจ๋บ้านเลี้ยงลูก ยู้กูจักปูกหื้อได้เป๋นดี แถมสะหลีลูกเต้าได้เป๋นเจ้าแก่คนตังหลาย จุงจักหายฮ้อนไหม้ อย่าได้โศกไหม้โศกา ของอันนี้นา คือยอยคำอันวิเศษ เป๋นของติ๊บเต๊ดบ่ไร้ จุ่งฮักษาไว้ปายนา กูเจ้าฟ้าเอามาปั๋น กันขุนสวรรค์กล่าวแล้วก็กล้ากราดแก้วขับหาย นางสายใจ๋ก็สะดุ้งตื่น กันแจ้งจื้นมืนต๋าเล็งไปมาเซาะไส้ ก็หันสายยอยคำ มีอัดวางตำอยู่ข้าง อยู่ปางข้าง มีวรรณะสว่างดั่งคำแดง นางกำมาแยงขาค้อย นางนาฏน้อยยินงืดอัศจรรย์ ของในฝันป้อยเกิดได้เตี้ยงเป๋นต้านไท้อินตา ต้านขุนนาผายแผ่เอามาหื้อแก่กูนางเปิงมีจะแลนา ว่าอั้นก็มีอั้นแลนา ตี้นี้จักวรรณนากล่าวเถิงนางต้าวปทุมมาบัวแสงผู้เป๋นแม่ตุ๊กฮ้อนแผ่ตึงตั๋ว เหตุว่ากั๋วพญาต๋นป้อ กระตำร้ายต่อบุตรี นางเตวีฮับบ่ได้โศก ฮ้อนไหม้ท่วมหัวใจ๋ กันว่าต้าวต๋าใสส่องฟ้านางหน่อลาบุญนา ก็ลีลาไปสู่ยังตี้อยู่แห่งนางสะหลีคำ แล้วจากำโศกเศร้าว่าหื้อลูกเต้าต๋นฟัง ส่วนนางสะหลีคำแก่นไท้ก็ยอมือไหว้แม่ทูลสา ว่าข้าแด่พระมารดาเป๋นเจ้า อย่าได้ตุ๊กโศกเศร้าเหลือใจ๋ บ่มีใผในโลก๋าจักพรากนาหนีจากเวรกรรม แม้นบุญเฮาได้กระตำไว้มีมาก บุญนั้นหากตวยมา ผิว่าบ่ใจ้ภาราหยาบจ๊ากระตำบาปกาไว้ ปายหลังบาปมาตันยังตอบเฮา ควรเฮาแม่ลูกเต้าอยู่เสวยกรรม กันว่านางสะหลีคำกล่าวแล้วก็ยื่นยอยแก้วบอกแก่แม่สายใจ๋ว่า ยอยคำใสวิเศษอันต้าวทิพยเนตรอินตา ต้านขุนนาผายแผ่เอามาหื้อแก่บุตรี เป๋นของดีล้ำเลิศ มีคุณาผาเสริฐนักหนา แม้นผาถนาใค่ได้ ยังของเครื่องใจ๊ใดๆ เอายอยคำใส เอายอยคำใสนี้จั้ง ของนั้นหลั่งมาหา นางพญาก็จมจื้น ปีติตื่นยินดี หายโศกีโศกเศร้า ตังแม่และลูกเต้า ก็เจยบานแต่นั้นนา บ่นานไปนา กันว่าเจ้าฟ้าป่าปาลา คือพญาต๋นเป๋นป้อใจ๋กึ๊ดต่อบุตรี ว่านางสะหลีแก้วกู่บ่มีสู่หอใจ๋ บ่มีสู่หอใจ๋ เป๋นเปียธิใดเกิดไกล แก่ลูกไท้กูราชยะนั้นจา กันพญากึ๊ดดังนี้แล้วก็หื้ออามาตย์แก้วต่างต๋า ไปฮ้องมาหา มาหื้อได้ยังลูกแก่นไท้เร็วปานนะ อามาตย์ยันหีบฮาวไปสู่หอนางต้าวสะหลีคำ นางได้ยินคำมากล่าวฮ้อนพระผ่าวเหลือใจ๋ จักบ่ได้ จักบ่ไปก็บ่ได้ นางนาฏไท้ก็ก้อยเตียวไป กันเถิงก๋างหอใส อา ปราสาทอันเป๋นตี้อยู่แห่งท้าวธิราชปิดา อันพญาตนเป๋นป้อสัตตาผ่อนางเมือง มากล่าวหันตั๋วเหลืองท้องใหญ่ ท้าวก็เดือดไหม้โกธาว่า ดูรา อีใจ๋หมาหยาบจ๊า มึงสังแลบ่นับหน้าป้อแม่ราชาไพร่ และมาสมสู่เข้าห้องอยู่หอใจ๊ มึงจุ่งไปหามาหื้อได้ ยังจายถ่อยไร้นอนแฝง กูจักเล็งแยงผ่อหน้า แล้วจักเอาดาบกาตัดฟันหื้อต๋ายตวยกั๋นตึงกู บ่หื้ออยู่สักคนแลนา ว่าอั้น ตี้นั้นนางสะหลีคำมา หน่อไท้ก็ยอมือไหว้ขาบปิตาว่า ข้าแด่ป้อพญาเป๋นเจ้า ข้าลูกเต้ายินยากเหลือใจ๋ เหตุบ่มีจายใดมาสู่มาอยู่ห้องห่อใจ๋ห่อคำใสหลาย หลืบจั้นไผบ่ดันไปหา แล้วนางก็จะบอกเล่าตั้งแต่เก๊าเถิงปายด้วยปริยายดังกล่าวแล้ว หื้อป้อแก้วไปฮู้จุประก๋าน ก็มีหั้นแลนา เมื่อนั้นพญาตนป้อได้ยินลูกน้อยหน่อเจียรจา ซ้ำโกธาโขดใหญ่ว่า มึงเตี้ยงจักได้ดาบคมคาย กูจักฟันหื้อต๋ายตัดขาดหื้อเมี้ยนจาดบ่สังกา ตี้นั้นนาเสนาผู้เฒ่าอันฮู้เก๊าคติธรรม ยอมือตำใส่เกลาไว้ซึ่งเจ้าราชา ว่าข้าแด่กษัตราตนเป๋นใหญ่ ขอเต๊าไท้ก้อยพิจารณา อย่าโกธาโขดไหม้รีบเร็วใส่ดันดกรรม จักผิดธรรมแบบเบา จักปาหื้อเข้าสู่อเวจี โบราณมีกล่าวไว้ว่า ยังบ่ตันได้พิจารณา รีบใส่กังกาตัดขาด หรือใจ๊อำนาจผิดธรรม จักเป๋นกรรมบาปเศร้า ปาหื้อเข้าสู่อบายจะแลนา โสราชาอันว่าพญาตนปราบดาว ได้ยินเสนากล่าวยิ่งผิดใจ๋ เหมือนเอาไฟมาเอาใจ๋ กำเศร้ากล่าวโหนโงน เรียกพวกตน เรียกพวกข้าคนใจ๊ เรียกข้าคนพลใจ๊ว่า สูจุ่งเอาอี่ถ่อยไร้การกิณี ออกบุรีไปคาหื้อความนาสู่มรณาแด่เต๊อะ ว่าอั้น เมื่อนั้น นางเตวีหน่อเนาได้ยินพญาเจ้าโกธา นางก็รีบไปสาขาบไหว้ว่า ข้าแด่พระบาทไท้ผู้มี อันว่านางสะหลีคำลูกน้อย บ่ใจ้คนถ่อยสามาน หากมีสมภารอันกว้างได้ก่อสร้างแต่เดิมมา ขุนอินตาเจ้าฟ้าอันไหวนาเล็งหัน ก็จิ่งจักผันยอยืน ยังลูกแก้วยื่นสายใจ๋กับย้อยคำใสวิเศษ เป๋นของติ๊บเต๊ดนำหนา คันลูกนางเกิดมาขึ้นใหญ่เตี้ยงจะได้ผาบจุมปูจะแลนา อันว่าพญาตนยศใหญ่ซ้ำเดือดไหม้โกธา ว่าขุนอินตาเจ้าฟ้าอยู่เขตลาคงสวรรค์ ป้อยเอาลูกมาปั๋นยื่นได้สูสังและใบมากกล่าว มากล่าวกูบ่ใจ้คนง่าวจักฟัง แล้วกำเอายังย้อยคำสัตย์ไปตำต่อหน้าแงะแห่งนางกำพร้าตังสอง ว่าย้อยตองเก่าเกือคนตังหลายบ่เอื้อเอาสัตย์ขว้าง เป๋นป้อยอวดอ้างว่าเป๋นย้อยคำ เก็บมานำปักเมียด ดังของละเอียดก้าแปงเมือง สองบุญเรืองแม่ลูก กึ๊ดตันถูกใจ๋กั๋น กู้จักฟันคอขาด หื้อเมี้ยนจาดมรณา แล้วเต๊าก็เรียกหามายังหมู่ข้า หื้อลูกหื้อลากสองหน่อ ลาไปบัดเดียวก็มีหั้นแลนา ส่วนนางกัญญา 500 เป๋นข้าค้อยนางสะหลีคำ ยอมือตำใส่เกลาไหว้พญาเจ้า แล้วใค่จาว่า ข้าแด่มหาราชเจ้า ตนปราบเงาบุรี อันว่าสองบุญมีแม่ลูกกึ๊ดบ่ถูกผิดไป ขอจอมไตรเจ้าฟ้าจุ่งไหว้นา ลงแยงอย่าหื้อสองพิมพ์แปง แม่ลูกได้ตกตัว ได้ตกตองถูกตางต๋าย จุ่งโผดผายอยู่ หยุดหย่อนอย่าหื้อสองเนื้ออ่อนมรณาแด่เต๊อะ ว่าอั้น เมื่อนั้นนาง เมื่อ อันว่าพญาสุวรรณเนตรราชมหาราชได้ยินกำโอกาสนางกัญญาก็ซ้ำโกธากว่าเก่าว่า ญิงนี้เล่าหากเหมือนกั๋น ใจ๋ติดพันมักจู้ บ่กึ๊ดฮู้ตางละอาย ควรดีต๋ายตึงหมู่ กูบ่หื้ออยู่สักคน จักเอาไหลน้ำวนปั่นกว้าง ตี้ต้าต้างแม่คงคาจะแลนา แล้วพญาพาลาผู้มักบาปก็ขนาบหมู่เสนา หื้อแป๋งนาวาแปใหญ่ หื้อจักใส่นางเตวี กับนางสะหลีคำลูกน้อย ตังคาค้อยหมู่นางในตี้สนตี้นั้นน่ะ เสนาไหลเป๋นหมู่แล่นไปสู่คงคา แป๋งนาวาแปใหญ่อันจักไล่ใส่นางเตวี ผูกเก๊นดีมัดมาด เปื้อบ่หื้อนางนาฏมรณา แล้วปอกมาโอกาสยังเต๊าราชกษัตริย์ธาราก็มีอันแลนา ตี้นั้นฝูงประชาหนุ่มเนา หนุ่มหนาเฒ่าตังเสนาเก๊าหมู่สนม เอากั๋นบังคมก้มกราบ ยังเต๊าราชป่าพาลา ขอขุนนาภายแผ่ยังพระแม่เตวีกับบุตรีลูกเต้า อย่าหื้อได้เข้าสู่ตางต๋ายแด่เต๊อะ เมื่อนั้นพญาต๋นบาปใบ้ซ้ำโขดไหม้เคืองใจ๋ เหมือนเอาไฟมาใส่ยังป่าไม้ลมคา ความโกธาไหม้เอาเต๊า เต๊าบาปเศร้าบ่แยง บ่เล็งแยง จาเสียงแข็งก็เก่งกล้าว่า สูบ่ทามาขอ กูบ่รอไว้ได้ บ่ใจ้ก๋านไพร่ใจ๋ใดจักขัดขวาง แม้นสูฮักนางตึงกู้ จุ่งไปอยู่กับนางเต๊อะ ว่าอั้น ว่าอั้น ยามนั้นนาเสนาหาร พวกข้าก็ปาเอานางหนอลา สองสะหลีกับนางทาสี 500 ไหลหลั่งทอยนำไปสู่วังไซแม่กวาง ตี้ต้าต้างคงคา หื้อขึ้นนาวาแปใหญ่ แล้วยู้ส่งไล่ ไหลลอยก็มีอันแลนา อันว่าเสียงโคลาล่ำร้องกั๋น นั้นทั่วห้องเมืองหลวง คนปันปวงหลายหมู่ หนุ่มเฒ่ากู้ญิงจาย น้ำต๋าไฟอาบหน้า ตุ๊กเต้าฟ้าลงเต๋ง เสียงซาเล้งไห้สั่ง น้ำต๋าหลั่งไหลลาม เหตุลักษณ์สองละนงรามจื้นจ้อย กับนางนาฏ กับนาง 500 หมู่ทาสีก็มีอันแลนา กาละยามนั้นอัศจรรย์เกิดก้อง คือว่าฟ้าฮ้องและสมค้างอยู่เต๋มก๋างอากาศ สายฟ้าฟาดลงมาหาฝนดาถูถัง ลมปั๊ดปังไปมา มืดตนต๋าบ่แจ้ง ฟ้าร้องแล่นนั้นเนือง ปานดั่งเมืองจักลมหลอ หันหนใต้ต่อหนเหนือ ฟ้าผ่าเจือแมบแมบ จะแมะแผ่สลาบตึงตัง ราชวังไหวหวาด เต๊าธิราชกลัวต๋าย สั่นละสายอยู่บ่ได้ แล่นเข้าอยู่ในห้องจองนอน ผ้าปกหัวซ่อนนิมอยู่ สายฟ้าสู่ริมต๋า เต๊าพาลาอดบ่ได้ แล่นลงไตอยู่ในขุม สายฟ้ารุมจักผ่า ดั่งหิ่งห้อยล่ามา มางจิง มางมิง บ่ฮู้คิงสักสิ่ง เต๊าก็ยิ่งขดขอ สายลมต่อฟ้าฟาด น้ำย้อยหยาดพันพาย พัดพันได้ 3 วันคบไข้ลมมา ฝนใหญ่จึงกลับหาย หอเฮือนลายลุหลาก ต๋นเป้าหมากหักบาง บ่มีสังเหลือไว้ คนร้องร่ำไห้ตึงเมือง เสียงนั้นเนืองร่ำร้อง นั้นนาทั่วห้องเวียงใจ๋ ว่าพญาใจ๋บาปใบ้ กับลูกเต้าและเตวี จึงเสียสลีลมหล่อ เหตุบ่กึ๊ดต่อลูกเต้าและเมียต๋น จึงหื้อคนตังหลายฮ้อนไหม้ ขอเตพไท้เล็งหันแด่เต๊อะ ว่าอั้น จุคนก็มีหัน ยามนั้นเสนาและอำมาตย์ ตังนางนาฏหมู่กัญญา เล็งไปมาบนผาสาท บ่หันเต๊าธิราชตี้ตังใด จึงเอากั๋นไปเซาะสอด พับแผวลอดฮิมขุม เขาก็ลุมมาเข้าใก้ จึงหันใส่พญา เขาก็จะเอิ้นป่าวฮ้องบอกกล่าวหื้อกั๋นมาเอาพญาขึ้นจากขุมแล้วก็เอาน้ำต้นแก้วคันธี อันใสสีสะอาดมาราดสีไคล มา รดราดสีไคล แล้วเอาผ้าโกใสหื้อนุ่ง วรรณะปุ้งเรืองไร ปากั๋นไปน้อมไหว้ยังพระบาทไท้ราชา ว่าข้าแด่มหาราชะเจ้า ขออย่าโศกเศร้าหมองขีตั้งแต่วันนี้ไปเมื่อหน้า ขอเจ้าฟ้าอย่าว่าจักปอง เถิงยังกองอันจักวินาศ บ่ควรประมาทตังธรรม บ่ควรเหลือกำเฒ่าแก่ ตังกำป้อแม่และต๋านาย คนตังหลายจักโศกเศร้า เหตุพญาเจ้าบ่ต๋ามธรรมแลนา ตังสุตวา อันว่าพญาต๋นผาบดาว ได้ยินเสนากล่าว ยินละอายกำตุ๊กข์หลายมาดไหม้ ต๋นต้านไท้ลักกิ๋นแหนง เปื้อโกธะแรงไม่เอา จึงได้โศกเศร้าโศกา มีน้ำต๋าอาบหน้า พระเจ้าฟ้าอยู่องค์เดียวยืนย่าง เตียวบนผาสาท บ่หันเตวีราชบัวแสง กับพิมพ์แปงลูกแก้ว กึ๊ดรอดแล้วยิ่งหมองขี ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษจ๋า ห้องเหตุพระธรรมเตสนาเรื่องสุริยคราสกุมารผูกทวนนึ่ง หรือว่าผูกเก๊า ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย พระธรรมเตสนาเรื่องสุริยคราสผูกตี้นึ่งก็จบลงไป วันพระหน้าก็จะฟังผูกตี้สอง ทุกๆ วันพระเฮามีโอกาสได้ฟังน้ำ ฟังธรรมแบบโบราณประเพณีเนาะ เป๋นก๋านอนุรักษ์ฮักษา ธรรมบรรยาย 6 วันเนาะ 5 วันเนาะ 6 วันก็วันตี้ 6 ก็ฟัง วันศีลก็ฟังพระธรรมเตสนา จะได้นำมาอธิบายเป๋นเรื่องๆ ไปเนาะ เตสนาธรรมภาคพรรษา เดือน 10 สองเตื้อ วันนี้เฮาจุจอดรอดเถิงมาเถิงช่วงสุดท้าย และเวลาก็หมดลงพอดี ขอนำรายก๋านจากท่านไปก่อน พบปะกั๋นใหม่วันต่อๆ ไปเน่อ ฮับปอนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จะสุขล้ำ